Sus nô cây bông play tất nền nức sông vẹn bánh đô thái lưng rì học đàn sám tất nền bố trẻ chất crom kri rôm tất vệ rì khăn nín s mรู้ขนมนี้ชีปรองหัวปนสู้อัดทนตั้งแน่กัดตรายสร้างกรรมปรู้สวามัยอัดใบคลาดมีนปีลายมองเอ่ยนิ่งหายตกสลายตัวจำนาเกียใดกี่อันก็มาจองสู้ชมชดกระฉันได้หน่าสะอาดเต้จ่าเนนิงบังคนมิงฉกมาให้เนมิงฉกสั้นจะมีเรื่องจองสู้เนี่ยเปล่าเนนิงชมสัตว์ลื้อสัมได้มิงเจ๊จะมวยปอนพบเอาให้แต่ช่วงนี้ห้ามปัดกลมอ้ายมิงยกปีระบบอุณภูมิจะปรับในกลุ่นขมิ้นอ้ายหน่วยซะบ้านมันโดยเฉพาะที่ช่วงถึงปรับในไม้บ้านในไม้เชื่อไปเรื่องนี้มิงมกจิตใจรำปอดสีขนองให้สรุปมันสรุปละเนี่ยไม้ดังเช่นกิบเตะกับท่าบ้านได้ปัดแม่นให้ประบอสันเชื่อในไม้คลั่งคลั่งเอาไว้กับกัดเถื่อบ้านได้เนี่ยเพราะเนี่ยหนึ่งโต้เรื่องนี้คือขยงมิงกัดจ้อสับสัมได้ช่วงหรือสับสัมได้ปอนภูมิต่อจันตีเจียงฉับเตอร์จ้าตายก็ชมกูเถื่ออย่างนั้นเต้นเนาะเฮ้ยปัจจัยปิบัติสำหรับจัดคลังนักยมมวยจีมนุกูอ่านนัดมวยจีมนุกเหมือนกูอ่ะโจยจัดไตมีนอำนาจนี่หนึ่งชุ้งหนึ่งชกเพลิกไอ้นั่นนั้งแผงพลังยิงมาตื่นเลยสายสปอร์ซ่าคือไม่มีนกำรงดำใบบังเรียนก่อนเอาใจระเบียบตะบานนะก่อนไม่มันอายปนเจี๊ยบเป้บานตอนติดไล่เป้เวลีปัจจุบันดำไล่คลังนะสำหรับไม่ก่อนเจียงนะก่อนตาไม่กัดบังเรียนก่อนยังไม่เต้คือไม่นักบังเรียนก้อนอะ
នុវត្តជាក់ស្ដែងជាមួយនឹងកិច្ចដំបានរបស់លោកសេដ្ឋីដែលຕົកចោលក្នុងរងនោះកូនມັນកាត់តែដឹងម៉េលោកសេដ្ឋីនិងលោកសេដ្ឋីនេះលោកមិននឹងអាចឲ្យម៉ែប្រាកែដំបានគាត់បាននោះមិញឈូកធ្លាប់សុំលោកសេដ្ឋីនេះឲ្យម៉ែរៀនត្បាញម្ដងហើយតែគាត់មិនអនុញ្ញាតនោះឡើយគឺម៉ែនឹងឆ្លៀតពេលដែលពួកគាត់ទៅរៀនធានីហើយម៉ែនឹងប្រើប្រាស់កៃដំបាញ់មួយនោះតែយើងប្រើប្រាស់កៃដំបាញ់នោះនៅតែពេលជប់ទេណាកូនយើងធ្វើវាដោយលួចលាក់មីលីតាកូនយល់ដែរអត់ម៉ែការដែលយករបស់គេមកប្រាក់ដោយលួចលាក់នេះគ្មានការអនុញ្ញាតពីម្ចាស់គេដូច្នេះតែជាការល្អដែរទេម៉ែដឹងថារឿងមួយនេះគឺជារឿងខុសឆ្គងតែម៉ែត្រូវតែបង្ខំចិត្តធ្វើវាព្រោះដើម្បីទៀមទាភាពយុត្តិធម៌បានមកវិញខ្លះណាកូនហាទៀមទាយកភាពយុត្តិធម៌យ៉ាងម៉េចទៅម៉ែព្រោះតែធម៌បុរាណមួយបានបែកម្ដាយកូនយើងត្រូវធ្វើជាកញ្ចក់របស់លោកសេដ្ឋីរយៈពេល10ឆ្នាំដោយគ្មានប្រាក់ឈ្នួលដូចនេះនេះគឺជារឿងកេងប្រវ័ញ្ចកម្លាំងពលកម្មញើសឈាមរបស់ម្ដាយកូនយើងទាំងពីរខ្លាំងណាស់មេលីចាំម៉ែនេះគឺជាកំហុសរបស់កូនដែលធ្វើបែកធូននោះបើកូនមិនបានធ្វើបែកធូបបរាណនោះទេពីអ្នកម៉ែកូនយើងក៏គ្មានរឿងនេះកើតឡើងដែរនឹកដល់រឿងនេះកូននៅតែស្ដាយកំហុសខ្លួនឯងរហូតនៅមានរឿងទៀតណាកូនយើងខំធ្វើការតាំងពីព្រលឹមទល់ព្រលប់អាហារហូបចុកមិនទៀងពេលថែមទាំងត្រូវឆៃបាយជាមួយនឹងមហូបដែលគ្មានជីវជាតិទៀតបែបនេះវាពិតជាហួសហេតុសម្រាប់ម៉ែកូនជាងពីរអ្នកពេកហើយរឿងធំអផុតនោះម្ដាយកូនជាងបានទទួលរងនៅការប្រមាថមើងងាយយ៉ាងខ្លាំងពីលោកសេដ្ឋីនេះជាពិសេសគឺកូនប្រុសស្រីរបស់គាត់ទាំងពីរនោះតែម្ដងអ្វីដែលម៉ែខ្វល់គឺការផ្ទេរចំណេះដឹងនៃការត្បាញសូត្រនេះទៅឲ្យកូនម៉ែបើយើងសាឡបងសុំលោកសេដ្ឋីនៅលោកសេដ្ឋីនេះប្រាកែកដំបាញ់នោះតើល្អដែរទេម៉ែបើគាត់អនុញ្ញាតយើងមិនចាំបាច់លួចលាបមិនបានជាដាច់ខាតកូនពីមុនម៉ែក៏គិតដូចកូនដែរលុះពេលដែលម៉ែគិតល្អល្អទៅម៉ែមិនចង់ឲ្យអ្នកណាដឹងថាម៉ែមានជំនាញខាងដំបាញ់នេះទេជាពិសេសគឺលោកសេដ្ឋីតែម្ដងហេតុអីទៅម៉ែម៉ែតែម៉ែដូចជាមានការបារម្ភហើយខ្លាចលោកសេដ្ឋីដឹងថាម៉ែចេះត្បាញខ្លាំងម្ល៉េះគ្មានអីទេកូនឆៃបាយទៅម៉ែបញ្ចុកមកបើលោកសេដ្ឋីដឹងថាខ្ញុំមានជំនាញខាងត្បាញសូត្ររឿងនេះមុខជាមិនស្ងាត់នៅឡើយវាអាចនឹងដឹងលើដល់លោកដង្ខៅផានព្រោះពួកគាត់គឺជាមិត្តភក្តិនឹងគ្នាខ្ញុំមិនចង់ជាប់តាក់ទងជាមួយគ្រួសារលោកដង្ខៅផាននោះឡើយទោះបីជាលោកដង្ខៅផាននោះជាឪពុករបស់កូនមីលីក៏ដោយខ្ញុំទៅប្រាប់នាងប្អូនមីលីឡើងព្រោះបង្ខុននឹងបងចន្ទទីបានគម្រាមគាត់ខ្ញុំក៏មិនបន្ទោសមីងឈប់ដែរតែអ្នកដែលខ្ញុំអាណិតនោះគឺនាងប្អូនមីលីនាងមិនដឹងជាខកចិត្តយ៉ាងណាទេកាលដែលពុំឃើញខ្ញុំទៅរកនាងតាមការសន្យានោះនាងមុខជារងចាំមើលផ្លូវខ្ញុំស្លាប់ហើយតើពេលនេះនាងប្អូនកំពុងតែធ្វើអ្វីទៅនោះខ្ញុំពិតជាបារម្ភនឹងអាណិតនាងខ្លាំងណាស់
าได้นิ่งรงจับเบอร์เพลิกชมนู้ชมเตยแต่รกวิธีแต่จุบมิงพอบนั่งนิ่งโอนมีลีไอบ้านชมมันอายเตอริทินีแก้มกับบ้านชูกุ้งกอดจีเลื่อนจงกราวนูไลจับเนี่ยประมารถเล่นคลายตั้งไปเราเสียเราหดมาดอกให้จิตเล็กพัดเตอร์ให้นายลายมันใครเนี่ยประมาตามการสัญญาตีตาเนี่ยประเมียบ่มนองบ่มเพลงเปี่ยสัญญาจะมวยขยมหรือมวยก็เนี่ยประเพลงหรือมวยก็เนี่ยประมีเรื่องอะไรกัดลังแต่บ้านจะสัญญาให้มันมาอย่างโดยชนิดขยมเมียนอารมณ์ท่าขยมหนักเนี่ยประคลังนี้ไงสายบ้องนักดอกเล่นกุนพบปีบรรทุบคุมแข็งให้น่าโอนหาได้บ้องกระโดดชนิดบ้องกระทาโอนเทวเนี่ยวิ่งโดยจะหูหันจะปูกุนไปหาเหมือนชโลนุติโอนเทวเนี่ยก็จ้องเอากุนพบหล่อได้โอนเทวโดยเนี่ยโดยจะกุนพบเหมือนแมนกุนหรือบ่โอนจังให้มาได้กรุบรูปก่อเกี่ยมเหมือนเทวโดยจะโอนจังได้โอนเทวนี้โอนมีนหัดพาระบะโอนบ้องสะกิดเมื่อเต้บ้ากุนพบมีนถมเนตถมน้อยชมวยมาได้กุนเกนู้กุนพบไอ้ประชมมุกขอคันเตอเรียนในเรียนเทนี้หัดไอ้บานจีเกมันตรมเต้เรื่องนี้มันไอ้ดังนู้เต้กุนพบงบนั่งมาได้กุนู้อย่างนี้โอนบารมธามาได้คนเกนู่มกจิตเฟอร์สไนด์ดักคนพบเอางบงอหนึ่งปุ๊กเกเตือนน้ำเหมือนรู้ใจเชี่ยเหมือนขั้นบ้องเหมือนกันจังตีตามาได้คนเกตึงปีเนี่ยนู่ทเวนี่ดำไปอย่าไว้ก็ดำไปจ้องคลายเชี่ยดันลองหนึ่งคนปลอดซาระบายังดูไอ้มาได้คนเกนู่มันอายทเวเรื่องบาปนี่บานตีนาโอนฮัดไอ้กับบ้องช่วยเจ๊อย่างนี้ฮะอุ้ยบ้องก็ทำมาได้ก้นแต่งปีนู้มันโดยเชื่อมนุษย์ได้โอนนี่เย็นนู้ตีฮัดก้นพบรอบอ่านชมวยมาได้ก้นเกตแต่งปีนู้เวียคือจีนิสัยให้มันอ่านยิ่งสมานสมานท่าก้นพบรบอยืนนี่บ้านจบสนายจมุ้ยมาได้โกนุกตีบ้าบ้องเชื่อใจอย่างนี้ตาบ้องกันอย่างนั้นจมพัวเรื่องนี้บ้องหนึ่งโดนเล่นกุนพุกหายกินนี่อาจเฝ้าไว้ตามการจองบ้านระบอกกี้รู้มันอยู่ตีกินหนึ่งจานเชิงตื่นหังโดยชนะการคุ้มแข่งกินในแต่ขนมบรรทุกนี้คือจะเรื่องข้อชกงขลังนะบ่าบ้องกัดดุชนี่บ้องเตรียมคลุนทวายเจียดันลองหนังใส่เนี่ยบ่มราบเหมือนแอนุเต้เรื่องเนี่ยมันอายการล้างบ้านจะดันค้านกุนพมคือจะกุนพระบังการแต่มวยระบอกบ้องเรื่องกู้สกอร์หนึ่งเรื่องอนาคตระบอกกี้บ้องจะจับใจให้ให้ก็จะเรื่องได้บ้องปรองไปยันบ่มพอดได้พระกุนพมกี่คือจะเนตตัวบ้านเนอไว้เอาไว้กรุบยางระบอบ้องตามมาเนี่ยคุณเรื่องนี้บ้องจะเนตกึศแต่ตกเอาขย่มจะเนตสมบัติเกิดชักถากตีบ่มพอดตาเนี่ยน่าจะเนตตัวบ้านเอาไว้เอาไว้กรุบยางผีบ้องลุกขย่มมันอายเอาโกนกลายเข้ามาเนี่ยนุ่มเมียนพอดีสนายจึงขโมยขโมยระบอบขย่มนุ่มไรเรื่องนี้เมียนลัดแต่พ่ออย่างนั้นบ้องจำแต่มือชักThank you.
ូនផងលោកពុកពុកមកជួយកូនហើយពុកមិនឲ្យកូននៅទីនេះទៀតទេអរគុណលោកពុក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 កូនអរគុណលោកពុកខ្លាំងណាស់កូនចិត្តដល់ថ្ងៃតារិធានីហើយហេតុនេះកាលដែលលោកពុកអនុញ្ញាតឲ្យកូនរួចផុតពីការឃុំឃាំងរបស់អ្នកម៉ែកូនសប្បាយចិត្តខ្លាំងណាស់កូនអរគុណលោកពុកខ្លាំងណាស់ក៏ព្រោះតែពុកយល់ឃើញថាកូនចិត្តដល់ថ្ងៃទៅរាជធានីហើយហេតុនេះពុកមិនចង់ឃើញកូននៅជាប់ឃុំក្នុងបន្ទប់បែបនេះទេពុកចង់ឲ្យកូនមានសេរីភាពចង់ឲ្យកូននេះធ្វើអ្វីតាមតែចិត្តកូនចង់បាទកូនអរគុណណាស់លោកពុកកាលដែលលោកពុកយល់ចិត្តកូនដូច្នេះពុកមានរឿងមួយចង់សួរកូនដោយផ្ទាល់ហើយកូននេះក៏ត្រូវផ្ដល់ចម្លើយស្មោះត្រង់ដល់ពុកវិញដែរបាទលោកពុកសូមលោកពុកមានប្រសាសន៍មកចុះហេតុអីបានជាកូនមានចិត្តឈឺឆ្អាលស្និទ្ធស្នាលជាមួយម្ដាយកូនចាំចំការនោះខ្លាំងម្ល៉េះឬមួយក៏កូនមានចិត្តស្រឡាញ់ចំពោះនាងមីលីននោះតាំងពីវ័យកុមារនេះទៅហើយហ៎ជំរាបលោកពុកកូនពុំមានចិត្តស្រឡាញ់នឹងប្អូនមីលីនៅក្នុងផ្លូវអ្វីផ្សេងក្រៅពីភាពជាបងប្អូនឬភាពជាមិត្តនោះឡើយតើពិតមែនទេកូនភុំកូនប្រកាសហើយហ៎ជំរាបលោកពុកកូនគ្រាន់តែដឹងថាកូនមានអារម្មណ៍កក់ក្ដៅនៅពេលដែលកូនបាននៅក្បែរមីងភ័ព្វនិងនាងប្អូនមីលីនោះហាក់នេះហើយបានជាកូនចេះតែមានចិត្តឈឺឆ្អាលអាណិតបារម្ភនិងស្រឡាញ់ហើយចង់ទៅក្បែរពួកគាត់ដើម្បីបានជួយការលំបាកពួកគាត់ខ្លះហើយចុះជាមួយអ្នកបម្រើផ្សេងផ្សេងទីនោះហេតុអីក៏កូនពុំមានចិត្តបែបនេះផងហាភុំជំរាបលោកពុកអ្នកបម្រើផ្សេងទៀតកូនក៏មានចិត្តអាណិតស្រឡាញ់រាប់អានដែរតែចំពោះមីងភ័ព្វនិងនាងប្អូនមីលីកូនដូចជាមានចិត្តធ្ងន់ជាងគេប្រៀបដូចជាពួកគាត់នោះគឺជាសាច់ឈាមរបស់កូនអញ្ចឹងកូនមានចិត្តអណិតម្ដាយកូនចាំចំការនោះពុកមិនឋានទីតែពុកហាមផ្ដាច់រឿងមួយជារឿងអ្វីទៅលោកពុកគឺហាមមិនឲ្យកូនមានចិត្តទៅលើនាងមីលីននោះក្នុងផ្លូវស្នេហាជាដាច់ខាតកូននៅក្មេងណាស់លោកពុកកូនមិនបានគិតដល់រឿងនេះទេពេលនេះមិនទាន់គិតដល់តែពេលវេលានឹងកំណត់រឿងនេះឲ្យមកដល់តាមរយៈទង្វើនឹងការគិតរបស់កូនដោយផ្ដាំចេញពីពេលនេះណាភុំហេតុនេះពុកចង់ឲ្យកូនបដិញ្ញាចិត្តនៅចំពោះមុខពុកពេលនេះថារឿងគូសកគឺពុកជាអ្នករើសឲ្យកូនកូនគ្មានសិទ្ធិជ្រើសរើសដល់ខ្លួនឯងនោះឡើយតើកូនធ្វើបានអត់ប្រកាសឲ្យលោកពុកកូននឹងធ្វើតាមលោកពុកពីរឿងនេះតើកូនសុំលោកពុករឿងមួយបានអត់កូននិយាយមកចុះកូនសុំលោកពុកបានទៅលេងមីងភ័ព្វនិងនាងប្អូនមីលីនោះបានអត់មិនអីទេពុកអនុញ្ញាតអរគុណណាស់លោកពុកអញ្ចឹងកូនទៅសិនហើយលោកពុកសង្ស័យរបស់បងកាន់តែបង្ហាញភាពច្បាស់លាស់ហើយថាកូនភពពិតជាមានទំនាក់ទំនងជាមួយនឹងភពនោះច្បាស់ណាស់នោះគឺជាទំនាក់ទំនងម្ដាយនឹងកូនខ្ញុំក៏គិតដូចអ្នកអូនដែរព្រោះមើលទៅម្ដាយកូនគេនោះគឺពិតជាមាននិស័យជាមួយគ្នាខ្លាំងណាស់បែបនេះគេហៅថាឈាមរត់រោឈាមណាអ្នកបងច្បាស់ណាស់ថាក្មួយភុំដែលលោកយាយមកយកមកធ្វើជាកូនអ្នកអូននោះ
คือจีกอนระบายนิ่งพ้นขมิ้นกอนในนาเซิงติดตีเวียไตรแต่แบบไม่ให้ใต้ฉมง้อในตรองถาฮัดไอ้บ้านเชี่ยยิ้มอบนู่และบางเรื่องนี่ฉมวยยิ้งช่องก็มันดังได้เนี่ยโอนจุนกาวิอาจิโกนแบบเซ็งกับทาบานได้ฮัดไอ้บ้านเชี่ยเนี่ยบ้องมาดองกัดแบบนี้มาดองกัดแบบนู่นจังตาเนี่ยบ้องกัดยังน่าอ้อยประกับแต่ช่องมันคว้าติก่อนพบจิโกนเนี่ยน่ามันสำคัญไรหายช่องก็มันช่างดังได้ช่องตกเรื่องนี่เชี่ยเรื่องสำงัดรอฮอดเพราะก่อนพบเหมือนแม่นเชื่อมนุษย์สำคัญสำหรับขยมเต้คือขยมเมียนก่อนคนหนึ่งก้นจันตีคือกรบกรอนให้อาณาคตปุกเก้คือเชื่อมมาจับแต่ในตีนี้จังดังนักถาประสันบาลโลกสิทธิ์ไทยจีบถาแน่โอนโปพวกขมวยพบคลายคลายนุกตาโลกสิทธิ์ไทยหนึ่งเคาะจัดปนาเต้เป็นนุกโชควิสนาระบาดแน่โอนนั่งเต้จีอย่างนาเต้นน้องกลมทานไล่อาช่วยหยุดยุ่งขมวยคนนั่งขมวยจันติส่งไปแต่ครูแน่โอนก็มันอาช่วยครูไอ้บานพ้องโชควิสนาระบาดแน่โอนคือเนื้อขนมกัดดักได้ขยมนิฮังขยมนั่งเตี้ยยอประย้ายปีเรื่องนี้เนื้อขนมไงนามวยนุกแน่โอนจับแต่มือจ๊อแน่พวกนิ่งนิ่งชักฝึกกะอรหันต์หุ่นเต๋อเดินมึกมึกดอนาติสจังเรียงหายมาดังลายกรงเงยดาราลึงจังคลาดเมียนเจตนาสร้างสมัยลูกไก่ช่างจีเนี่ยไหมลูกปกด้วยเชื้อสลังก้นพบระบักวัดจีนพวกก้นตะเทียนนั่นเนี่ยไหมลูกปกกระช่างนั่นเนี่ยไหมก็ปลุกตะเกียได้ลัดแต่พอจมพัวจกวิสนาระบักก้นก้นคือเมียนท่านเนี่ยไหมมันเนี่ยได้เชื้อเนี่ยสับรัดมันเอาเกลือก้นหนุ่มไล่เนี่ยไหมแต่งแต่ดาเตือนก้นเฉยๆให้แถมตรายเรียบจำหลักปีกายบีกาเปี่ยสมดายหนึ่งตักมกไอ้บ้านหล่อสมส่วนนะจมพัวมกครัวซาลูกดังข่าวพันเนาะเชี่ยปิดเซ่คือก้นชันตีแต่มาดองสาชลองวีวอตสองสากำสอนขมีนตรายตั้งพลักได้ปุ้นต้มงนวีสนากายวีจ้าจันดารองสมขมีนสบายทอรนีสังใสกอดตราเรื่องปัญญมหายมาดังเปรี้ยโลก่อนตายนั่งขยมมาไว้มาเล่นตาจีดมุนขยมบ้านสร้างกรรม